อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง เจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตึงหมดตึงมวลนี้เป๋นเครือข่ายตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ศรัทธาสาธุชน ตลอดจ๋นเจริญปอนสาธุชนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก ตางเฟซไลฟ์ เว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะมาปบมาปะกับทุกท่านญาติโยมสาธุชนตังหลายเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ต้องขอบพระคุณต้านผู้อำนวยการสถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้ได้เมตต๋าถวายเวลาและลิงก์สัญญาณไปในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ดังตี้ได้ประกาศรายนามสถานีไปเมื่อตะกี้ ขอบพระคุณต้านผู้อำนวยการทุกสถานีโดย ตลอดจ๋นเจ้าหน้าตี้ผู้ดูแลสถานีตี้มอบถวายเวลาและอำนวยความสะดวก ขอบคุณญาติโยมตี้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นมาโดยตลอดเน่อ ก๋าลเวลา วันเวลาผ่านป๊นไปรวดเร็ว เผลอแป๊บเดียว ก็เดี๋ยวก็วันเสาร์ ก็เดี๋ยวก็วันติ๊ด ก็เดี๋ยวก็วันพระ ก็เหลือเวลาจากนี้ไปแถม 10 วัน 11 วัน ก็จะสิ้นสุดปี๋ 2563 เนี่ย อย่างตี้ตุ๊ลุงบอกเน่อ มันโวย 10 วันนี่แป๊บเดียว หายใจ๋พืดเดียวก็หมดละ ฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่ อย่าได้ประมาทในวัยว่าหนุ่มก๋ำน้ำไม้อยู่ บ่สร้างคุณงามความดีเตื้อ ขอใจ๊วัยเวลา อันเป๋นหนุ่มเป๋นสาว แอ่วแอ่วแหวงแหวง กิ๋นกิ๋นแอ่วแอ่วไปก่อน รอหื้อมันแก่มันเฒ่าก่อน หรือประมาทในความเป๋นอยู่ ในฐานะความเป๋นอยู่ร่ำรวย ทั้งนี้ทั้งนั้นมันบ่แน่ เพราะวันนั้นมาเถิงเฮาเมื่อใดบ่ฮู้ วันนั้นก็คือวันตี้เฮาจะต้องปัดต้องพรากต้องจากสิ่งอันเป๋นตี้ฮักทุกอย่างไป ถ้าเฮาบ่เตรียมพร้อมซ้อมไว้ บ่เตรียมเสบียงต่างๆ ไว้ สุดท้ายก็จะเสียใจ๋ในโอกาสตี้เฮาบ่สามารถจะเยียะได้ ดังนั้นฝากไว้กับญาติโยมตังหลายเน่อ วันพรุ่งนี้ก็จะเป๋นวันสำคัญของปี้น้องประชาชนชาวไทยแถมวันนึ่ง นั่นก็คือเป๋นวันตี้จะต้องไปใจ๊สิทธิ์ใจ๊เสียงเลือกตั้งผู้นำท้องถิ่น อันมีนายกองค์การบริหารส่วนจังหวัด และสมาชิกสภาจังหวัดทั่วราชอาณาจักรเน่อ ก็ลวดขอน้อมเอิ้นเจิญจวนประชาสัมพันธ์หื้อกับผู้มีสิทธิ์มีเสียง ตี้จะได้ไปใจ๊สิทธิ์ใจ๊เสียงในก๋านเลือกตั้งผู้นำของเฮา ตั้งแต่เวลา 8 โมงเถิงบ่าย 3 โมง ก็ไปเข้าคูหา ไปเลือกไปก๋า ต้านตี้ชอบเน่อ ฮักใผชอบใผ นโยบายใผดี เปิ้นจะนำปาซึ่งความเจริญมาสู่บ้านสู่เมืองเฮา ก็ต๋ามใจ๋แต่ปี้น้องศรัทธา แต่จาใดก็จะไปละไปลืมไปใจ๊สิทธิ์ใจ๊เสียงของต้านเน่อ ในฐานะตี้ประเทศไทยเฮาปกครองแบบประชาธิปไตย นึ่งสิทธิ์ นึ่งสิทธิ์นึ่งเสียงก็มีความหมายเน่อ จะไปซื้อสิทธิ์ขายเสียง จะไปหันแก่สตุ้งสตางค์เปิ้นเอามาหื้อ อันนั้นแหละเป๋นอามิสสินจ้าง เปิ้นเอาสตุ้งสตางค์มาหื้อ เมื่อเปิ้นเข้าไปเปิ้นก็ไปกอบไปโกย ดังตี้ผ่านๆ มา ปี้น้องศรัทธา ปี้น้องประชาชนก็ฮู้ละ หันแล้ว ว่าก๋านบริหารบ้านเมืองในแต่ละยุคสมัยมันเป๋นจาใด พิจารณาเอาคนเดียว เปิ้นหื้อผู้มีสิทธิ์มีเสียงเลือกตั้งก็อายุตั้งแต่ 10 ป๋ายขึ้นน่ะ เปิ้นถือว่าปอจะฮู้อะหยังเป๋นอะหยังละ เพราะฉะนั้น ก็ไปใจ๊สิทธิ์ใจ๊เสียง พินิจพิจารณาเอาดีๆ เฮาจะบ่ได้เสียใจ๋ 4 ปี๋มีครั้งนึ่ง แต่ต๋อนนี้ก็ฮ้างมาเมินละ ตั้งแต่เปิ้นปฏิวัติรัฐประหารมา ก็ได้หลายปี๋ละ ก็เป๋นโอกาสอันดีตี้เฮาจะได้พิจารณาเซาะหาเลือกคนดีเข้าสู่สภาเปื้อบริหารท้องถิ่นบ้านเฮาหื้อเจริญรุ่งเรือง ตุ๊ลุงก็ฝากไว้กับญาติโยมตังหลาย เจิญจวนเน่อ วันพูกจะไปลืม ก็ไปใจ๊สิทธิ์ใจ๊เสียงอันจะพึงมีของต้าน ในก๋านเลือกตั้งผู้นำท้องถิ่นทั่วราชอาณาจักรตวย ก็เข้าสู่รายก๋านธรรมะ วันนี้เป๋นวันเสาร์ ตางคลื่นวิทยุสีขาวเปิ้นก็ลิงก์สัญญาณแล้ว ตุ๊ลุงก็วันปุ๊ดกับวันเสาร์ได้นำเอาธรรมเรื่องเตโจ ญาโม มาเตสน์หื้อฟัง บางเตื้อก็ได้ฟังซ้ำ เมื่อเจ๊าฟังจาก 104 เมื่อแลงอาจจะได้ฟังจากตาง 96 แหม ก็เป๋นก๋ำไร บางเตื้อศรัทธาโยม โห ตุ๊ลุง แต่เจ๊าเอาอันนี้ออกเพ เมื่อแลงไปออกตางเพ ลืมกา บ่ได้ลืม บางเตื้อก็มีศาสนกิจ ก็ต้องเอามาหื้อฟัง ฟังซ้ำหลายๆ เตื้อ ก็จะได้เข้าใจ๋ในเรื่องราวเนื้อหาสาระ แล้วก็ดังตี้ตุ๊ลุงได้บอกไป ธรรมเรื่องนี้เป๋น 1 ใน 10 หรือว่าท็อป 10 ฟังหลายเตื้อหลายตาหลายคราวมันก็ตึงบ่ก้าย เพราะว่ามีเนื้อหาสาระเข้ากับปัจจุบันได้ เตโจ ญาโม ในต๋อนตี้แล้ว ก็ได้มาเถิงตี้สองเสี่ยวใค่ทดสอบว่าเมียใผผัวใผจะมีความฮักปฏิพัทธ์ฮักใคร่ดีกว่ากั๋น เตโจกับจั๋นตา ญาโมกับมัลลิกา โดยเฉพาะญาโมกับมัลลิกานี่ โอ้ มันตึงเอาหัวกั๋นเป๋นเตื้อ เป๋นเตื้อ เป๋นเตื้อ ตึงสองได้ไปทดสอบ โดยเฉพาะเตโจ เตโจนี้ลองไปอาบน้ำขี้หมา ไปเกือกเปอะเกือกฝุ่น แล้วก็ไปหื้ออันยาโมเฟือไปบ้าน ลองผ่อลอว่าเมียจะเป๋นจาใด ก็ปรากฏว่าเมียเปิ้นฟั่งลงมาฮับ มาปรนนิบัติ เอาไปอาบน้ำอาบท่า ตรงกั๋นข้ามมัลลิกา มัลลิกานี่ ปะโธ่ บ่ากองได้ยินว่าผัวเมานี่ บ่าเถาะ ออกมาเป๋นชุด เป๋นชุด เป๋นชุดเลย คราวตี้แล้ว หลังจากตี้ทดสอบทดลองกั๋นแล้วว่า ฮู้แล้วว่า เออ เมียเป๋นจาใด ผัวเป๋นจาใด ต๋อนนี้จะทดสอบดูว่า เมียใผจะซื่อสัตย์ ฮักเดียว ใจ๋เดียว เริ่มจะมีแผนก๋านทดสอบกั๋นต่อไป เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมติดต๋ามฮับฟังเน่อ เตโจ ยาโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา เตโจ ยาโม ลำดับมา ลำดับกั๋นมา ธรรมอันเก่าได้สืบเล่ากั๋นมา บัดนี้นาจักจะสืบสนติดบาทต๋นเดิมมา ติดสืบสนเดิมมายามนั้นนา เตโจและยาโมสองสหายกั๋นรุ่งแจ้งเยือเถิงยามขวายมาแล้ว สองเสี่ยวแก้วก็มาเจียรจาเซิ่งกั๋นไปมาหลายสิ่งเถิงยัง นางเมียมิ่งสองขาว่าโบราณจาติเก่า อาจ๋ารย์เจ้ากล่าวไว้ว่าเมียบ่ดีจุ่งรีบหย่าร้าง ม้าจ๊างบ่ดี ก็หื้อรีบขาย งัวควายบ่ดีก็หื้อรีบจ่าย ก็มาได้ง่ายแก่เมียเสี่ยว ตั๋วมันเถี่ยวบ่จื้นสู้ ต๋ามดั่งตี้ข้าฮู้มานี้วันแลเสี่ยวเหย ดูรา ยาโม อันเสี่ยวไว้ใจ๋เมียมัน ว่ามันยังฮักเสี่ยวเป๋นสันใดเล่าจา ยามไปไหนมาป้อยเดือดด่า โดยกำว่าห้าต๋ายโหง ข่มผัวลงต่ำไต้ หื้อผัวยากไร้ดูแควน อยู่ใก้แก่นเบื่อหน่ายหนีละป้ายมันเหียเต๊อะ เอาแล้วเอาเมียคนใหม่ บ่ลังใจ๋ว่าหาเขียมแลเสี่ยวเหย ตี้นั้นยาโมจึงจ๋าตอบว่า ดูราสหาย ต๋ามดั่งมัลลิกา มันบอกข้าป้อจายอื่น นอกเสียจากข้าคนเดียว ใผบ่ถ้ามาเคียวเยาะหยอก มันบอกว่าบ่นอกใจ๋ผัว มันกั๋วได้ละขว้างเจ้นใด บ่เป๋นไม้ล้าง บ่ยอมใผสักคน เต๋มลุกจากเมืองคนบนหยาดฟ้า บ่ขอผ่อนาสักจาย บ่หื้อละอายแก่จาวบ้าน มัลลิกามันว่าอย่างนั้นแลเสี่ยวเหย เตโจจึงกล่าวว่า ดูราเสี่ยว วันพูกนี้ จุ่งเอาปืนแห่งข้าไปตกแต่งถ้าไว้ยังเฮือน วันพูกเจ๊ากิ๋นข้าวงาย บ่หื้อขวายเจ้นล้ำ สองเฮาจักเข้าสู่ป่า จักเหมือนกำว่านางแต๊ ก็หื้อฮู้แน่ได้แก่ใจ๋ ก๋านใคร่หาหันแจ้งถี่ ใจ๋มาริกาเมียเสียวนี้ จักเป๋นสันใด เฮาจักเอากั๋นไปสอดล่าเข้าสู่ป่าดอยดง เถิงต๋าวันลงลำห้อย เฮาจุ่งก้อยคืนมา เสียวจุ่งไปดาขัวไว้ ถ้าวันพูกข้าจักไปต๋ามหาว่าอั้นแลนา ยาโมก็ฮับเอาปืนนะกลับคืนสู่ แล้วปากตานกับมาริกา ว่าวันพูกนี้นา ข้าสองข้าเสียวจักไปแอ่วสอดล่าหากิ๋น ไปหาญิงหมู่ป่า พูกนี้เตโจเสียวจักมา หื้อแต่งดาครัวไว้ถ้า ตังมีดพร้าและขวานแลนา กั๋นเถิงยามมารุ่งเจ๊า เตโจเจ้าเศรษฐีก็มาเถิงบ้าน เล่าปากตานขานไข ว่ารีบไปเต๊อะนาเสียว เฮาจักไปตางหิม เฮาจักไปตางเตียวหิมโป่ง ตัดตางลงตี๋นดอย ต่อผ่อต๋ามฮอยหมู่ป่า อันแอ่วสอดล่าเป๋นฝูง อยู่ดอยสูงพกผ่อ หันแล้วหน่อเอาปืนจ่อยิงเลย สองสหายเว้ย บ่จะรีบเตียวกว่าสะไส้ก็ไปเถิง ต้นไม้ใหญ่หิมตาง ปดถงวางปังคาง สองเสียวยังพกผ่อก้อย ลมปัดจ่อยเย็นซอยแอ่ซอย ก็ลวดม้อยหลับไป เถิงตะวันใส บ่ายก้อยลงลำห้อย ยามแลงจิ่งจัดแจ๋ง ปิ๊กปอกเผื่อไปจับวอก นางมาริกาจิ่งหื้อยาโมรีบไปก่อน ดักลี้ซ่อนตั๋วอยู่ก้นตั๋ว แล้วพกผ่อดูนางเมียเสียว ว่าจักกดเลี้ยวสันใด หื้ออยู่แอบฝ่าไหล่พกผ่อ ก็จักหันต่อสายต๋า ยามเถิงยามรุ่งจะ เถิงยามรุ่งมาแจ้งขวายแล้ว เสียวแก้วก้อยขึ้นสู่เฮือนเต๊อะเนอเสียวเหย ในกาละเมื่อยาโมไปแล้ว ส่วนเสียวแก้วเตโจจิ่งดาตั๋ว แต่งสะปายปืนและถงเขา เยียะเตียวตองเต๊าสะเลโซ ไปเถิงเฮือนยาโมยามค่ำแล้ว ทะลิพร่ำเจียรจา ว่าดูรามาริกาเมียเสียว วันนี้กลับคืนมาตังค่ำ ตะวันตกต่ำตันผิง ตูไปดักยิงถ้าหมู่ป่า หมู่ผีห้า บ่ตันได้ต๋าย ยาโมสหายตวยต๋ามผ่อ หมู่สามล้อปิ๊กมาขบหัว ต๋ามเนื้อตั๋วปอกเปิก มื่นต๋าเหลือกเกิก บ่หายใจ๋ หมู่ซ้ำหนีไปเสียจ้อย บัดนี้ยาโมเสียวข้าน้อยลวดต๋ายไป ข้าอาลัยยิ่งนัก เหตุปาผัวฮักเปิ้นไปต๋าย ข้าเสียดายบ่ใจ้น้อย เต๋มเสียเงินร้อยเงินปัน ก็บ่เสียดายมันเต้าเสี่ยว บัดเดี่ยวเดี๋ยวนี้ใจ๋ข้าบ่ดี เมื่อหัวตี้ข้าก็ห้าม ว่าหมู่เจ็บซ้ำอย่าตวยตำ มันเป๋นกรรมบาปใบ้ เวรหึกหยาบใดบ่ฮู้ ข้าลบหลู่จริงมัน เอาไว้ก็เอาบ่ได้ตวยตัน ดูต๋าวันก็ค่ำลา ได้แต่เสื้อผ้าฟั่งรีบคืนมา นางจักว่าสันใดจาแม่เสี่ยว อย่าโต้ษข้าเหนี่ยวเอาเสี่ยวไปต๋ายเน่อ แม่เสี่ยวเน่อ ว่าอั้น ยามเมื่อนั้น นางมาริกาจึงตอบว่า ข้าสังมาจอบสู้ใจ๋ลาย ก๋านตางต๋ายบ่จ้างห้าม ญิงหมู่เจ็บซ้ำหันกับต๋า เป๋นสันใดจาและบ่กึ๊ดผ่อ หมู่เจ็บซ้ำมาลอขบต๋าย ป้อสหายห้ามว่าอย่า มันซ้ำกว่าบ่ฟัง มันต๋ายเป๋นเพราะสัง ก็ต๋ายเปื้อความใคร่อยาก ต๋ามกรรมวิบากแห่งมัน อยู่มาตึงวันนี้มันบ่กึ๊ดบ่อ่าน ข้าบ่ได้ใจ๊จะใจ๊จานหื้อมันไป มันมีใจ๋อวดกล้า โดยใจ๋จิตเจตฆ่าตั๋วต๋าย ข้านี้บ่เสียดาย มันแฝงใฝ่ มันต๋ายแล้วจักหาเอาผัวใหม่ก็ลางว่ามี ก๋านตั๋วมันดีเหมือนเตโจป้อเสี่ยว ข้าจักก่องกิ่วถามหา แล้วนางก็ทะลิมายา จ๋าเกี่ยวกับป้อเสี่ยวเตโจว่า ข้าจักหาผัวตี้ไหนเป๋นคนดีดังป้อเสี่ยว มาเป๋นกู้เตียมเงา จักเอามาไว้เป๋นเจ้า จักนั่งอยู่เฝ้านอนแยงแต๊แลนาป้อเสี่ยวเหย ขณะยามนั้นส่วนอันว่าเตโจ จึงจะตอบกำนางมาริกาว่า ดูรานาง กั๋นว่ามีเป๋นดั่งกำนางว่ามา ข้าก็ใค่ห่างล้างนางจันตา แล้วหนีมาหาเอาเมียใหม่ ขอหื้อได้อย่างแม่เสี่ยวนี้สักคน นางจันตาเมียแห่งข้า มันบ่ฮู้แน่ก๋านอันใด คนอื่นมาว่าอย่างใด มันก็ว่าตวยต๋ามไปดังอั้น เหมือนขี้ควายไหลออกตางหางนั้นแลนางเหย นางมาริกาแย้มย้อยใค่หัวว่า ดูราเตโจสหายหล้า กั๋นบ่มีต้าควายบ่ลง กั๋นป้อเสี่ยวตกลงใจ๋ยินดีฮักจอบ ข้าก็สาธุตอบยินดี ความเคืองขีหาตี้สุดบ่ได้ ต๋ามแต่ต้านไทยจักขุนนา นางมาริกาทะลิมายาแถมเล่าว่า วันนี้ข้าน้องเนาอยู่คนเดียว ใจ๋กลัวเกลียวมืดตื้อ บ่ยอมหื้อป้อเสี่ยวปิ๊กบ้านคนเดียว ปิ๊กบ้านคนเดียวเมือเฮือน ขออยู่เป๋นเปื้อนข้าน้องนี้ เหตุกั๋วผีต๋ายโหง กั๋วผีกะพงมาหลอก กั๋วผีปู๋วอกยาโม นางมาริกาโจทนาแล้ว ก็กราดเกลียวรีบไปจัดแจ๋งตกแต่งดาโภชนะอาหาร แต่งซ้อมแล้วก็น้อมมาเก๋ณฑ์ อาก๋านกิ๋นอิ่มแล้วก็จวนเตโจเสียวแก้วเข้าสู่ตี้นอนหั้นแล ยามนั้นเตโจก็ก๋ำเบ้าขี้ยาเข้าไปนั่งท่าอยู่ภายใน เอามือเจียดไฟขี่บ้อง ส่วนนางมาริกาจึงจ๋าฮ้องบอกหื้อป้อเสี่ยวดับไฟ เตโจจึงไขบอกกล่าวว่า ข้ายังบ่ใค่เหงานอนหลับ ข้าบ่ดับไฟเตื้อ เหตุข้ากั๋วผีเสี่ยวยาโม จักมาฮู้ได้ปะหัน ส่วนมาริกานางลุกมาปั่นฟั่งฟ้าว ก๋ำเอาแขนป้อเสี่ยวหื้อเข้าไปนอน ว่าหัวใจ๋เจ้ามอนมานั่งอยู่สังนี้ กั๋นหมู่คบกาบกั๋นผัวข้า มันบ่ห่อนจักคืนมาแลนาป้อเสี่ยวเหย ยามนั้นนา เตโจก็เอามือซัก จักผ้านุ่งนางออกเสีย เหลือแต่ตั๋วเปล่าได้จอนลอน ส่วนนางบ่ยินเดือดฮ้อน และบ่ห่อนยินอาย ว่าจักเถิงต๋ายกับโดยป้อเสี่ยวคนดีแห่งข้า ก็เหมือนได้คืนสวรรค์จั๊นฟ้า นับเป๋นนาบุญแห่งข้าจาติแล้วว่าอั้นแลนา ตัสมิง ขเณ ในขณะยามนั้น ส่วนว่ายาโมต๋นเป๋นผัวแห่งนาง พกดูอยู่นอกฝาก็หันกับต๋า ถ้วนทีว่ามาริกาเมียกูนี้ สังถอยจังไร ใผอยู่ในบ่ฮู้ ใจ๋นางจอบสู่ตัณหา มากล่าวจ๋านินตาผัวขี้น จ๋าดูหมิ่นดูแควน แม่ญิงปากแบนหน้าผากลอก แม่ญิงปากแบนหน้าผากลอก เป๋นญิงสอกกอกใจ๋ดำ ปากบ่เป๋นธรรมใจ๋บาป บ่สุภาพธรรมดา กำปากจ๋าแสบไหม้ ญิงบาปใบ้ไร้ผญา จายยาโมผัวอยู่นอกฝา พกผ่อเป๋นดังอี้หนอเมียแปง มาเสียแฮงได้สมสู่ ได้ฮ่วมอยู่แต่เมินมา ต๋ามธรรมดาว่าไว้ ก็หากได้แก่กูตั๋วกู มีศัตรูก็คือว่าเมียฮัก เมียใจ๋ยักก็ยังมี เอาเมียดีก็เหมือนดังแม่ เถิงหนุ่มและแก่ก็เหมือนกั๋น นางมาเยียะหื้อหันต่อหน้า ใผจักห่อนว่าเมียดี ยาโมลับลี้อยู่ภายนอก ผ่อเล็งหันก็จ๋ำจื้อไว้ ว่าอย่าได้ไว้ใจ๋หนตาง อย่าได้วางใจ๋ต๋น จ้างอับจ๋นแก่ตั๋ว ผ่อหันเตโจเสี่ยวจุประก๋าน ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโม ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา เตโจยาโม จบกั๋นไปแหมต๋อนนึ่ง ต๋อนนี้เป๋นต๋อนตี้ทดสอบจิตใจ๋ ศรีภริยาเมียรัก ตึงสองนี่เปิ้นจ้างเนาะ พิสูจน์ผ่อความจริง โดยเฉพาะเตโจกับยาโม ใค่ฮู้ว่าเมียใผจะฮักแต๊ฮักจริงปานใด โดยเฉพาะมาหันกิริยาอาก๋านของมาริกา เมียของยาโมว่า โอ้ บ่เป๋นลายเฮ้ย ได้ก้าจ่ม ได้ก้าแจ้ง ได้ก้าด่าตึงวัน อู้กั๋นสามกำเจ็ดกำก็ผิดหัวกั๋นละ เตโจก็มาบอกว่า โอ้ ยาโมเหย ข้าหันลายบ่ดี ถ้าสูเขาอยู่ตวยกั๋นเนี่ย ข้าว่าตางตี้ดีนะ สูหาตางเบี่ยงบ่าย แยกย้ายกั๋นเต๊อะ หาเอาใหม่ปะเลอะแม่ญิงอะ ยาโมว่าใด โอ้ มันบ่ได้นะ เพราะอะหยัง เพราะมาริกาเมียข้า อันนางมาริกาเมียข้านี่มัน โอ้ ฮักข้าแต๊ ฮักข้าจ๋นชนิดตี้ว่า ต๋ายมันก็ยังยอมต๋ายตวยอี้หลอ โอ้ มันจะเป๋นไปได้จาใด อั้นเฮาเอาอี้บ่ ลองทดสอบผ่อเนาะ ว่าจะแต๊บ่แต๊ อ่ะ เสี่ยวเอาปืนข้านี้ไปเน่อ เอาไปแต่งดาแต่งห้างไว้ แล้ววันพูกเฮาแต่งจะปากั๋นไปเซาะยิงหมูป่า เซาะล่าสัตว์ป่า อ่ะ ไป ยาโมก็ปฏิบัติต๋าม ปิ๊กไปบ้าน ไปบอกหื้อมาริกา ตะเตรียมถุงดาข้าวดาหยังแล้ว เถิงเวลามอก แจ้งสุมลุ่มนะ มอก ตี๋นฟ้าก่ำลังจะยก เตโจก็ไปฮ้องยาโม ไปเสี่ยว ไป ไปได้แล้วเน่อ เฮาจะขึ้นดอยลอยห้วย มันไก๋อยู่นะ เออ มันตางมันไก๋ ตึงสองก็ปาเอาถุงปาสะไปปืนไป แล้วก็ไปพักผ่อน แต่ไปนอนหลับต๋ามในป่าตี้ต้นไม้เย็นสบาย ตกยามค่ำมา มอก สุมลุ่ม อึมครึมสุมลุ่มหน่อย เตโจก็บอกหื้อยาโมว่า เอาอี้เน่อ เสี่ยวไปก่อน แล้วก็ ไปพกผ่อเน่อ ไปอยู่ต๋ามแจ่งตูบแจ่งเฮือนนะ ตี้ไหนแป๋งตี้ไว้ก็ก้อยไป จะไปหื้อนางฮู้ ไปพกผ่อ แล้วเจ้าบึดข้าจะไป ปอนัดหมายกั๋นอี้ ยาโมก็ไปก่อน ไปพกผ่อ ไปพกผ่อ ไปอยู่ตี้ดีละ ได้เวลาเตโจก็ไป แล้วก็แต่งลักแข้งลักขา แป๋งเสื้อปุ๊ดเสื้อหยังหื้อหน่อย ไปบอกหื้ออันมาริกา ฮ้องมาริกาว่า เออ อันแม่เสี่ยว แม่เสี่ยว มาริกาก็มา เตโจก็แต่งแป๋งหน้าทะลิน้ำต๋าปิ๊กซิก โอ้ เสียใจ๋ตั๋วเน่อแม่เสี่ยวเน่อ เออ ข้าจะมาบอกข่าวบ่าเดี่ยวเนี่ย ยาโมเปื้อนข้า ตึงสอง ตึงข้า ตึงยาโมปากั๋นไปเซาะยิง อัน หมู ปรากฏว่ายิงถูก แต่หมูยังบ่ตันต๋ายเตื้อ อันยาโมก็ฟั่งไล่ตวย ปรากฏว่าหมูมันเจ็บ มันก็เลยงว้าย งว้ายมาขบหัว โอ้ ต๋ายปู๊น ในป่าปู๊น ต๋าเลือดเตอะเกิก ต๋าเลือกต๋านี้หั้น ถลอกปอกเปิกหมดอะ นี่ยายก็บ่จ้างเยียะ ข้าก็จ้วยเหลือบ่ตัน ก็มาบอกหื้ออันแม่เสี่ยวนั่นนี่ มาริกาว่าใด แตนตี้จะยินดีตี๋ขา เออ แตนตี้จะโศกจะเศร้า กลับว่าใด โอ้ ป้อเสี่ยว ดี ดีแต๊ๆ ต๋ายจ้างมันเต๊อะ บ่วอกนี่ อ่ะ โอ้ อยู่ตวยกั๋นไปก็บ่ใจ้มีหยังดีขึ้น ถ้ากะก้ายก็แกนใค่ละ มันต๋ายนะ เอาแล้ว เริ่มแผนก๋านขึ้นมาละ พออู้ไปอู้มา กำต่างๆ นั้นเป๋นดีสักอย่างอะ เล่าเดือดจ่มแจ้งหื้อยาโม เอาเข้า เอาเข้า อัน หม่ายไปตางเตโจล่ะ เตโจก็แต่งว่า โอ้ ข้าก็เหมือนกั๋นนะ ใค่หย่าใค่ล้างกับจั๋นตาแล้วเฮ้ย โอ้ มันซื่อล้ำไป ใผว่าหยังมันเจื้อหมดอะ แต่งเต้านี้ไป ถ้าได้อย่างแม่เสี่ยวนี่ก็ถ้าจะดีนี่หรอ เอาแล้ว เข้าทาง มาริกาก็เริ่มทะลิทะแหลงต่างๆ นานา เอาเข้าเข้า บ่หื้อปิ๊ก โอ้ ป้อเสี่ยวไปปิ๊กจะได้ละ ใค่อยู่ตวยใผ กั๋วหั้น ไอ้ผีของปู่เสี่ยว พ่อปู่วอกเฒ่านะ จะปิ๊กมาหาข้า ข้ากั๋ว เมื่อคืนนี้อยู่ไปกู้ไปกีมก่อน ป้อเสี่ยวเตโจก็ เออ มันเป๋นหยังก็นั่งอยู่ตังนอก ดีดบุหรี่ขี้โย ดีดขี้โย ดีดขี้เบ้า ส่งสัญญาณหื้อยาโมได้ฮู้ แล้วจากนั้นมาริกาก็ ไปป้อเสี่ยวเข้านอนก่ะ ไปนั่งอยู่อย่างนอกนี้ ลมมันเย็น อี้หรอ ไป ป้อเสี่ยวก็บอก โอ้ บ่ไปเตื้อ บ่เป๋นหยัง คราวนี้ก็แต่งลองจักผ้า จักผ้ามาริกา ผ้าหลุดออกหลุดลุ่ยนะ แตนตี้จะอาย โอ้ ซ้ำบ่อาย ซ้ำโผเข้ากอดเข้าหยัง กำนี้ยาโมอยู่ตังนอกหันหมด อากัปกิริยาต่างๆ ตี้เมีย เป๋นจาใด ซื่อก็บ่ซื่อ ใสก็บ่ใส ได้ฮู้ได้หันกำเนี้ย ก็เลยตัดสินใจ๋ละ รอวันพูก รอหื้อมันแจ้งมันขวายแล้วจะเข้าไปจะถาม เรื่องราวจะเป๋นจาใด จะละกั๋นกา กาว่าจะอยู่ตวยกั๋นต่อไปจาใดจา ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนนะญาติโยมตังหลาย ม่วนบ่ม่วนบ่ได้นะ ฟังแล้วลองเก็บไปกึ๊ด มันเหมือนจะเอี้ย ในยิ่งสถานการณ์ปัจจุบันนี้ซ้ำจะเอี้ย ฮักเมียเปียจู๊ ฮักผัวเปียกู้ใหม่ สลับกู้สลับกิมกั๋นหยับหยับหยิบหยิบ ยิ่งลูกหลานเฮาปัจจุบันนี้ซ้ำฮ้าย ยิ่งตี้ว่ายุค เปิ้นฮ้องก็ยุคโลกก๋านสื่อสารกว้างไก๋ อย่างตี้เป๋นข่าวเป๋นข่าว ติดต่อกั๋นตางเฟซตางไลน์ บ่หันหน้าบ่หันต๋า บ่ฮู้กิริยาวาจ๋า นัดแนะกั๋นไปปะกั๋นตี้หั้น ไปปะกั๋นตี้นี่ อันเนี้ย ใจ๋ง่าย สุดท้ายมาเจ็บใจ๋ ใผเจ็บตวย เสียตั๋วไป ใผเสียตั๋วตวย กู้คืนก็บ่ได้ ฝากไว้เน่อ ลูกหลานต๋านเต้า เยาวชนคนดี ตี้ฟังอยู่กับป้ออุ๊ยแม่หม่อนก็ดี ลองเก็บไปกึ๊ดดู ก๋านจะอยู่เป๋นกู้กิมกู้ครองกั๋นนั้น ต้องวางแผนก๋าน กึ๊ดพิจารณา และเมื่ออยู่ตวยกั๋นแล้ว ตกลงปลงใจ๋อยู่ตวยกั๋นแล้ว ต้องหมั่นกึ๊ดหมั่นสร้าง วางแผนก๋านอนาคตไปตังหน้า จะไปหวัง จะไปเกาะกับป้อเกาะกับแม่ เออ มันเดือดร้อน อี่ป้อตึงเซาะหื้อกิ๋น อี่แม่ตึงรวยนะ เออ มันบ่แน่ ต๋ามีหน้าผ่อหน้าบ่หัน สมมุติป้อแม่มีสมบัติพัสถานนักก็จ้างเต๊อะ บุญเปิ้นมี ต๋ายละหื้อ เป๋นสมบัติของสูเขาก็แต๊ แต่ว่ามันจะฮักษาไปได้เมินก่อ ต๋ายยังบ่เถิง 100 วัน บ่เถิงเดือนเตื้อ ขายไปกำน้อย กำน้อย กำน้อย สุดท้ายบ่มีหยังขายแล้วจะขายอะหยังเนี่ย ถ้าเฮาวางแผนก๋านแผนงานเฮาดีๆ จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นริร่ำต๋ำสร้าง ก็จะมีความสุข ยาวจีวังยืนยาว แต่บ่าเดี่ยวนี้หันอนาคตละอ่อน พยากรณ์อนาคตละอ่อนนี่ โอ้ ความหวังลิบหลีเต๋มทีเน่อ อี่ป้ออี่แม่เหย ขนาดเฮาอยู่นี่เฮายังหันหม้ออี้นะ ถ้าเฮาต๋ายไปแหมจะมอกใดบ่ฮู้ หัวกึ๊ดความกึ๊ดต่างๆ เปิ้นแต่ก่อนนี่เปิ้นจะเอาผัวเอาเมียหรือว่าเอากั๋นนี่เปิ้นจะวางแผนงานกั๋นโล บ่าเดี่ยวนี้บ่วางหยังอะ ใค่ไปหาคนนั้นก็ไป ใค่มาหาคนนี้ก็มา เปลี่ยนกู้เปลี่ยนกิม สำปี้สำป่นกั๋น หมกมุ่นอยู่กับกามตัณหา บ่ได้กึ๊ดได้สร้างอนาคตนะ สุดท้ายจะอย่างเอี้ยเน่อ ตุ๊ลุงก็ฝากไว้กับทุกท่านตวย ก็เหลือเวลาแถมน้อยเนาะ วันนี้ต้องขอบคุณกับตางคลื่นวิทยุสีขาวแหมกำเนาะ ตี้เปิ้นถวายเวลาหื้อกับตางรายก๋าน วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ รับหน้าไมค์อู้เอ่ยอู้จ๋ากั๋นวันนี้ บ่ว่าปี้น้องจากตางน่าน ปี้น้องจากตางลำปาง ปี้น้องจากตางเมืองแป้ หรือตางเวียงป่าเป้า ตางเจียงฮาย ตางเจียงใหม่เฮานี้ ก็เดี๋ยวก็จะได้อู้ได้เอ่ยกั๋น ก่อนตี้จะได้อู้ได้จ๋าก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลของตางวัดเน่อ หื้อกับญาติโยมศรัทธา ปี้น้องตางคลื่นสีขาวก็ดี ตางคลื่นพระพุทธศาสนาก็ดี ทุกคลื่น ทุกท่าน เฮาได้ร่วมกิจกรรมกิจก๋านกั๋นตางพระพุทธศาสนา ในวันตี้ 30 ตางวัดวังสิงห์คำ ก็จะได้จัดขบวนแห่อัญเจิญ หรือว่าอาราธนานิมนต์สารูปพระพุทธเจ้า พระสิงห์คำ หลวงป้อพระพุทธรูปทองคำตี้เฮาได้ร่วมกั๋นหล่อ เมื่อวันตี้ 21 22 ตี้ผ่านมา ก็เป๋นต๋นเป๋นองค์เรียบร้อย โดยทองคำบริสุทธิ์ ตี้เฮาได้ร่วมกั๋น ก็จะได้อาราธนาหลวงป้อพระสิงห์คำ พระเจ้าทองคำเข้าวัด วันตี้ 31 ธันวานี้ อันเป๋นวันส่งท้ายปี๋เก่า แล้วก็จะได้ต้อนฮับปี๋ใหม่ ก็จะได้มีพิธีมหาพุทธาภิเษก เสกซ่อมย้อมยก พุทธปิมปาสารูปเจ้า โดยเฉพาะหลวงป้อพระสิงห์คำ พระเจ้าทองคำนี้ ตลอดจ๋นพระพุทธรูปในวิหารตี้เฮาได้ร่วมกั๋นเป๋นเจ้าภาพ อันมีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เป๋นเก๊าเป๋นประธานหื้อ ในก๋านสร้างร่วมกับศรัทธานาบุญคลื่นของเฮา ปิดคำพระเจ้า ก็จะได้ลวดสมโภชพร้อมเดียวกั๋น และก็ปลุกเสกรูปจ๋ำลองหลวงป้อพระสิงห์คำ ตึงเหรียญ ตึงพระกริ่ง ตึงพระพุทธรูปจ๋ำลองเน่อ วันตี้ 31 ตั้งแต่ทุ่มเกิ่งเป๋นต้นไปตลอดคืน จ๋นกระทั่งลวดส่งบทสวดมนต์ส่งต๊ายข้ามปี๋ ต้อนฮับปี๋ใหม่ ปี๋ใหม่เข้ามาก็เจริญพุทธมนต์ แล้วก็ฟังเตสน์ฟังสวดเบิก กวนข้าวติ๊บ ถวายข้าวมธุปายาสไปตลอด จ๋นกระทั่งเถิงเวลาประมาณตี๋ 4 ป๋าย เฮาก็จะได้ โอ๊ย ยังบ่ได้เปิดแต่ตะแล่ตะแล่ละใผนี่ โอ้ กำเดียวก่อน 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 ฟั่งไหว้สาเตื้อ อู้ไปไหนฮู้ลืมไปละ เดี๋ยวก่อน ฟั่งเตื้อ รอสัญญาณเปิดหน้าไมค์ก่อนเนาะ ยังบ่ได้เปิดหน้าไมค์ อู้ยังบ่ตันจบเตื้อ ลืมไปละ วันตี้ 31 วันตี้ 31 จ๋นสิ้นสุดเถิงวันตี้ 1 เนาะ เมื่อเจ๊าเฮาจะได้ถวายข้าวมธุปายาส ข้าว 49 ก้อน ตี้ตั๋วแทนนางสุชาดาจะได้ถวาย จากนั้นก็ถวายวัตถุประทานเครื่องไทยทานจ๋นเสร็จสิ้นสมบูรณ์ ก็จะได้เลี้ยงข้าวต้มรอบเจ๊าญาติโยมศรัทธา จากนั้นเวลา 9 โมงของวันตี้ 1 เนาะ วันปี๋ใหม่ วันตี้ 1 เฮาก็จะได้ร่วมกั๋นสืบโหราชะต๋า เสริมปารมีธรรมหื้อกับญาติโยมศรัทธา ร่วมกั๋นถวายตานต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ท่านผู้ใดตี้จะร่วมเป๋นเจ้าภาพถวายต้นเงินก็ต้นละ 300 บาท ก็จะได้รับเหรียญ ซึ่งปลุกเสกพุทธาภิเษกสดๆ ร้อนๆ หื้อกับญาติโยมนึ่งเหรียญ พร้อมปฏิทินปกตือละนา ท่านผู้ใดร่วมเป๋นเจ้าภาพก๋องทองก๋องละ 500 บาท ก็จะได้รับพระกริ่งหลวงป้อพระสิงห์คำ พร้อมปฏิทินละนา เป๋นเจ้าภาพต้นเพชรต้นละ 1,000 บาท ก็จะได้รับหลวงป้อพระสิงห์คำแบบโบราณแบบลอยองค์ พร้อมปฏิทินละนา หรือจะไห้จะฮอมต๋ามจิตเจตนาศรัทธาเน่อ อันนี้บ่ได้บังคับ เอามาบอกหื้อก็สุดแล้วแต่ พระสงฆ์จะได้เจริญพุทธมนต์สืบจะต๋า ต๋อนนี้จัดสถานตี้มณฑลพิธี แดดร่มลมตก ตะวันล่องใต้ เงาศาลาหลวงบดขึ้นมา สบาย บ่ต้องได้ก๋างเต็นท์ ศรัทธาญาติโยมพระเจ้าพระสงฆ์เฮาจ้วยกั๋นแป๋งสถานตี้หื้อญาติโยมศรัทธา ขึงได้ขึงหยัง ตึงวิหาร ตึงศาลา ตึงก๋างลานวัด จัดเครื่องตั้งซุ้มเครื่องจะต๋า ไว้คอยหื้อญาติโยมตังหลายเน่อ ท่านผู้ใดว่างเว้น บ่ติดกิจตี้ใด หรือบ่ฮู้จะไปตี้ไหน เจิญเน่อ มาร่วมกั๋นสืบจะต๋าหลวง เสริมบารมีสิริมงคลขึ้นต้นปี๋ใหม่ ตลอดวัน มีซอปื๊นเมืองตวย วันตี้ 30 ก็มีซอต๊ายขบวน โดยได้รับเมตตาอนุเคราะห์จากโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เปิ้นเป๋นเจ้าภาพ ค่าใจ๊จ่ายในก๋านซอ ฮ่ำประวัติ ฮ่ำหยังต่างๆ เน่อ ก็เจริญปอนเจิญตวย ใผว่างจะมานอนนี่ก็ได้ คืนวันตี้ 31 อยู่ตวยกั๋นฟังสวดฟังหยังไปคืนฮุ่งเน่อ ก็หวังว่าคงจะได้รับความเมตตามาร่วมงานกับสาธุชนญาติโยม คลื่นวิทยุสีขาวเปื้อจาวประชาเฮาก็ดี คลื่นพระพุทธศาสนาจริยธรรมก็ดี หรือ คลื่นพระพุทธศาสนาและแห่งชาติและสังคมทุกคลื่นทุกท่านทุกตี้เน่อ ตุ๊ลุงขอถือโอกาสนี้น้อมเอิ้นเจิญจวนตวย วัดวังสิงห์คำคงบ่ต้องบอกเนาะว่าอยู่ตี้ไหน เพราะญาติโยมมากั๋นตลอด โดยเฉพาะงานวันอายุวัฒนมงคลวันเกิดตุ๊ลุง 10 กว่าปี๋มาละ ตี้มาฮ่วมกั๋น ถ้าใผมาบ่ถูกก็โทร จะได้บอกหื้อเน่อ เอาละ เอา เหลือเวลาแถม 7-8 นาที จะเข้าสู่โหมดโอจ๋าประสานหน้าไมค์ 081-783-6540 ตะกี้ของป้อหนานประเสริฐ ก้าเสียงเจี๊ยวๆ จากเมืองน่าน สตาร์ทแรกเข้ามาก่อน อ้าว เข้ามาได้แล้วเน่อ ป้อหนาน หรือจากตี้ไหนตางใดจะเข้ามาเจิญ 081-783-6540 อ้าว เข้ามาได้ นั่น ดักปิ้ง บ่เปิดหน้าไมค์ตะแล่ตะแล่ เปิดหน้าไมค์ดักปิ้งละ เอา ใผจะอู้ตวยตุ๊ลุง อยู่ตี้ไหน ฟังจ๊อกใด แจ้งใด โซนตางใต้ตางเหนือ โซนตางเหนือก็คลื่นของวัดหนองก๋าย อ้อ โซนตางใต้ ใต้สุดก็ฮอดปุ้น วิทยุชุมชนคนเหนือเขื่อน ใต้สุดก็ปุ้น เมืองน่าน อ้อ เข้ามา โอ้ มาแล้ว มิตรรักแฟนพันธุ์แท้ เจริญปอน ป้อบุญธรรม ครับครู เจริญปอน ขอบคุณทุกสถานีตี้หื้อธรรมะเถิงบ้านเถิงจองเน่อ สาธุ สาธุ ครับ กราบไหว้สาครับ อนุโมทนาเน่อ เจริญปอน ขอบคุณโยมป้อบุญธรรมจากเวียงป่าเป้า เจริญปอน สายต่อไป นมัสการท่านครูบาเจ้า จากไหนเอ่ย นี่เสียงใหม่ๆ นี่ วัดดอยหลังถ้ำครับผม ดอยหลังถ้ ำ ครับ อำเภอ เกยมาก่อท่าน อำเภอหยัง บ้านโฮ่งครับผม อ๋อ บ่เกยไปเน่อ ใก้ๆ จอมตองเลยครับ อ๋อ สัญญาณชัดเจนเนาะ โอ้ ชัดเจน อันนั้นนี่โทรจากตี้ไหนนะ วัดนี้อยู่ตี้ไหนนะ อันนี้อยู่ในวังเน่อ วังไหนครับ ราชวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ อ๋อ เจียงใหม่เนาะ สาธุ อนุโมทนาเน่อ ครับ จัดรายการเมินๆ เน่อ ก็เยียะว่า ฟังเข้าใจ๋ดีเฮ้ย เข้าใจ๋ดี ต๋ามวัยสังขาร จัดเมินละ 20 กว่าปี๋แล้วโล ครับผม เจริญปอนเน่อ ครับ แต่ว่าคลื่นสีขาวเปิ้นจะลิงก์เฉพาะวันพุธและก็วันเสาร์ อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้าท่านพระครู โทรมาจากบ้านโฮ่งเน่อ บ้านโฮ่งห้วยกาญ บ้านโฮ่งหลงลี้ จ้า บ้านโฮ่งหลงลี้ บ้านเศรษฐีหลวง ฟังตลอดเน่อ เจริญปอน วันตี้ 1 ไปไหนมาเน่อ ถ้าบ่ติดก๋านใดก็มา ถ้าติดงานก็แล้วไป สาธุ เจริญปอน อ้าว สายต่อไป เจ้า ไหว้สาเจ้า ว่า จากจอมตองเจ้า จอมตอง จอมตองเจ้า เจ้า สาธุ อนุโมทนาเน่อ เจ้า ฟังอยู่เน่อ จากคลื่นไหนเนี่ย คลื่นอะหยังก็ จอมตองเนี่ยเจ้า คลื่นห้วยตองสักเจ้า อ๋อ ห้วยตองสักเนาะ สาธุเน่อ เจ้า เจริญปอน ขอบคุณ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้าว เจริญปอน ป้อเลี้ยงส่ง ว่าใด ว่าใด ไหว้สาครับ ว่าใด ชายกลางมาแล้วเน่อ ชายกลางมาละ วันนี้สิงห์ใต้สิงห์เหนือหายแซบเฮ้ย ครับ รักษาสุขภาพด้วยเด้อ จัดงานจัดการใก้มาติดๆ แล้วเน่อ สาธุ อนุโมทนาเน่อ ก๋ำลังใจ๋ครับ ไหว้สาครับ สาธุ บารมีก้าวไก่ครับ เจริญปอน นี่คือเสียงของปี้อ้ายบุญส่ง หรือป้อเลี้ยงธนวัฒน์เนี่ย เจ้าของ เจ้าภาพซอ เจ้าภาพพระเจ้าปิดทอง โอ้ สะปะสะปัน ก็ยังมีหื้อก๋ำลังใจ๋อยู่ อนุโมทนาเน่อ สาธุ เจริญปอน ฮัลโหล ครับ ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ นี่แม่สุบ้านล่องนะ แม่สุบ้านล่องบ่ เจ้า ฟังอยู่ วันตี้ 1 จะมาบ่ บ่ได้มา แม่ไปบ่ได้ แม่ไปไหนบ่ได้ตุ๊ลุง แม่เป๋นพิก๋าน อุ้มมากะ ไปเดือดร้อนหยัง ส่งใจ๋มาเน่อแม่เน่อ เจ้า สาธุ แม่ตุ๊สมใจ๋ก็สุดตี้อะ สาธุ อนุโมทนาเน่อ เจ้า แม่หื้อก๋ำลังใจ๋เน่อ เจริญปอน สาธุ เออ เปิ้นส่งใจ๋มาก็ดีใจ๋ละ เจริญปอน ไหว้สาครับตุ๊ลุง เออ ว่า นี่ป้อดาบประเสริฐ บ้านนาแดง ติดต๋ามรับฟังตุ๊ลุงประจ๋ำเน่อ เออ สาธุ อนุโมทนากับป้อหนานเน่อ ครับ ฟังแล้วม่วนดีเนาะ แดงเตโจยามโมนี่ เออ เข้าใจ๋ดีครับ เปิ้นฮ้องท็อป 10 เรื่องเนี้ย ปะโทษ ติดอันดับ ครับ ติดต๋ามรับฟังตลอดครับ เอาจ๋นจบเลย เออ สาธุ สาธุเน่อ ครับ เจริญปอน ลุงอยู่ดีมีสุข อายุมั่นยาวครับเน่อ สาธุ ขอบคุณกับป้อหนานประเสริฐ บ้านนาน้อย อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า โยมแม่บัวคำ ต้าจ้าง เวียงหนองล่องเจ้า อ๋อ เด็กหญิงบัวคำจากต้าจ้าง เวียงหนองล่อง เจ้า ชัดเจน ฟังอยู่เน่อ ชัดเจนดีบ่ ฮะ ชัดเจนดีเจ้า เออ แล้วหอมกั๋นธรรมหรือยัง 20 บาทอะ ฮะ ใส่กั๋นธรรมหรือยัง 20 บาทอะ เอา ยังบ่ได้ใส่ เออ จ่อมเหียเน่อ จ่อมเหียเน่อ วันละ 20 นะ กั๋นธรรมนะ เจ้า เออ สาธุ อนุโมทนา อู้เล่นบ่ได้เด้อ เจ้า เออ อ้าว สายต่อไป เจริญปอน อ้าว มาแล้ว มาแล้ว เสือใต้ สิงห์เหนือ เสือใต้มาแล้ว ตะกี้ชายกลางมาก่อนเปิ้นวันนี้ เอาว่าได้ ฟังอยู่เจ้า ว่าหายไปไหนแล้ว เออ อันชายกลางเปิ้นว่า เออ วันนี้มาสิงห์เหนือก็ได้ เสือใต้ก็ได้ หายแชบ โดน วันนี้โดนตังน่าน โดนตังเวียงป่าเป้า เปิ้นข่มบ่ เจ้า เออ สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า เออ วันตี้ 1 เออ เจ้า เออ เจริญปอน เจ้า สาธุ ไหว้ก๋ำลังใจ๋เจ้า มาแล้ว ค้างสิงห์เหนือ สิงห์เหนือยังบ่มาเต๊อะ สิงห์เหนือเมาไท้ไปเก็บผักบุ้งอยู่บ่ฮู้ เออ ตะกี้ก็ตังปี้แอนธนวัฒน์ ก็ได้เจิญจวนญาติโยมศรัทธาเฮาตวย ก็ในช่วงนี้ก็ได้รับเมตตาอนุเคราะห์หลายสิ่งหลายอย่างเน่อ ปี้น้องศรัทธาตี้ฟังอยู่ก็คงจะได้ยินตุ๊ลุงประกาศจะว่า เขาอะหยังมากั๋น มาได้กับประกาศกั๋นของเปิ้น เปิ้นหอมตลอด ตั้งแต่ปิดคำพระเจ้า สัปปะ สัปปัน กฐิน แล้วก็มาจ๋นเถิงตี้จะสมโภชพระเจ้า ก็เป๋นเก๊าเป๋นก๋านหื้อ 100,000 บาท แล้วก็เป๋นเจ้าภาพแต้นพระแหม เป๋น โอ้ หลายแสนตี้เปิ้นหอม ก็อนุโมทนากับโยมปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชา สุสิงห์คำตวย เจริญปอน เด็กหญิงขมูลจากเวียงป่าเป้า ว่า เจ้า โยมแม่ฟังท่านพระครูอยู่เน่อ เออ ว่าใหญ่พ่องวันนี้ ชัดเจนดีเนาะ เจ้า วันนี้จะอยู่บ้านเจ้า เออ ใส่กั๋นธรรมเหียซาวเน่อ เจ้า เออ เอาจอมออมสินมาฮะ วันซาว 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 ถ้ามันเต๋มแล้วก็เอามาตานเน่อ เจ้า บ่ได้ 20 ก็ 5 บาท เน่อ บ่ได้ 20 ก็ 5 บาทก็เอาอะ เจ้า เจริญปอน เอาสายต่อไป ไหว้สาเจ้า จากตี้ไหน ดอยสะเก็ด ลุงเหนือเจ้า โอ้ วันนี้ดอยสะเก็ด ชิดเนาะ โดนเปิ้นเบียดหมดเนาะ หัวกว่าน้อยหน้าพระเจ้า เอ้ย นั่นน่ะ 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 ถ้ามาเปิ้นจะอันนี้เน่อ ถ้ามาเดี๋ยวเปิ้นเอาก๋านเปิ้นนะ บ่ได้นะ เจ้า เออ จวนกู้นะเจ้า จวนกู้หลายๆ ไปนะเจ้า เออ สาธุ จวนกั๋นมาเน่อ มาฮับปฏิทิน เจ้า มาฮับพระเจ้าสิงห์คำ เจ้า มาปู๋จาพระเจ้าสิงห์คำเน่อ เจ้า สาธุ สาธุ เจ้า สาธุ เออ ได้ยินอี้จื้นใจ๋ จะปากู้มาอี้นะ อัน อี่แม่บ่ได้ไป โอ้ย ใจ๋อ่อนเพี้ย โอ้ ก้าลงทุนซื้อฝ้ายซื้อหยังเสี้ยงไปหลายหมื่นแล้วเน่อ ก้าไม้กำปี๋กู้ปี๋กู้ปี๋แป๋งชุดเดียวนะ ปี๋นี้สามชุดก่อเน่อ บอกหื้อนะ ก๋างลานวัดสองชุด กู้เตื้อก็ เออ เฮาตึงบ่ได้นั่งตวยเปิ้นละ ปี๋นี้ อ่ะ ตวยใจ๋ แป๋งใจ๋หื้อ แป๋งไม้กำสามชุด พระเจ้า พระธรรม พระสงฆ์ บนวิหารชุด ลานวัดสองชุด อ่ะ มาเต๋มตี้เน่อ โอ้ อู้ไป อู้ไป เวลาหมดแล้วเฮ้ย ก็ โอ้ เอา อินดูเปิ้นเนาะ เปิ้นบ่โทร ก็ว่าเปิ้นบ่โทร เปิ้นโทรมาก็ฮับไปกำ ขอเมตต๋าเวลาเตื่อม เว้นทดเวลาบาดเจ็บสัก 2 นาทีเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เจ้า ฟังอยู่ตางใดเจ้า ห้วยบ่อทองเจ้า ห้วยบ่อทอง เอาทองมาผ่องเน่อปอ เอาทองมาตานวังสิงห์คำผ่องเน่อ สาธุ สาธุเน่อ เจ้า สาธุ สาธุ เออ คนเฒ่ามาละ เจริญปอน ขอบคุณทุกเสียงทุกสายเน้อ วันนี้ โอ้ จุ่มใจ๋ เย็นใจ๋ ก๋ำลังใจ๋เยอะ เสียงแหบ เสียงแห้งตะกี้หายหมด ฮับโทรศัพท์อู้ไป เสียงก็หายไป เออ เสียงก็เย็นมา ดีอกดีใจ๋เน้อ ขอบคุณทุกเสียงทุกสาย ขอบคุณกับ ตะกี้ลืมไปฮะ โยมทองสุข โยมรำพันธ์ ก้อนแก้วเน้อ แล้วก็นางสาวลำไพ พาทะขัน ตะวาไปบ้านช่างเอม เปิ้นร่วมทำบุญผ้าป่า ต้นเงินต้นทอง ต้นเงินต้น ต้นทองต้น เป๋นปัจจัย 800 เน้อ เดี๋ยวจะลืมประกาศเปิ้น ตะวานี่เปิ้นฮับ เปิ้นฮ่วมทำบุญมา โยมทองสุข โยมรำพันธ์ ก้อนแก้ว นางสาวรำพันธ์ พาทะขัน วันนี้เปิ้นทำงานบ้านช่างเอม หล่อพระเจ้า ฮ่วมบุญมา วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน กราบขอบพระคุณผู้อำนวยการทุกสถานี ผอ. คลื่นสีขาว อาจ๋ารย์พระครูอภิวัฒนวิกรมเน้อ แล้วก็อาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ตี้เมตตาถวายเวลา ขอบคุณต้านตี้ได้ติดต๋ามรายก๋านมาโดยดีทุกท่านตวย อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน